హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ముకుల్ మౌర్య వరల్డ్ బ్లాగ్. ఏంటి పైకి అమర్చిన ఏసీని, అందరింట్లో ఉంటుంది కదా ఏసీ, ఇలాగే పైకి పెడతారు కదా, ఎందుకు ఇది చూపిస్తున్నారు అనుకుంటున్నారా? అయితే ఎయిర్ కండిషనర్ను గోడపై ఎత్తుగా ఎందుకు ఉంచుతారో మనం ఇప్పుడు తెలుసుకుందాం. ఇంటిలో ఎయిర్ కండిషనింగ్ అంటే ఏసీని గోడకే అమరుస్తారని అందరికీ తెలిసిందే. ప్రతి చోట ఏసీకి సంబంధించి ఇండోర్ అవుట్డోర్ అనే యూనిట్స్ ఉంటాయి అని కూడా అందరికీ తెలుసు. ఇండోర్లో స్ప్లిట్టర్ ఉండగా ఇంటికి వెలుపల ఎయిర్ డిశ్చార్జ్ వెంట్ను ఏర్పాటు చేస్తారు కదా. అయితే ఏసీ ఇండోర్ యూనిట్ను ఇంట్లోని గోడకు అమర్చడానికి, అది కూడా పైకి అమర్చడానికి గల కారణం ఏంటో తెలుసుకుందాం. వేసవిలో ఎండ నుంచి ఉపశమనం పొందేందుకు ఇళ్లలో ఎయిర్ కండిషనర్ను వాడుతుంటారు కదా. ఏసీ వినియోగించే వారి ఇంట్లో ఇండోర్ యూనిట్ అంటే చల్లని గాలిని స్ప్లిట్ చేసే పరికరం గోడకు పైభాగంలో ఎందుకు అమర్చుతారనే దాని వెనుక చాలా కథ ఉంది. అందుకు ఓ శాస్త్రీయ కారణం కూడా ఉంది. వేడి గాలిలో ఎక్కువ తేమ ఉంటుంది కాబట్టి వేడి గాలి తేలియాడే స్వభావాన్ని కలిగి ఉంటుంది. అంటే ఇంట్లో వేడి గాలిపై పై కప్పుకు దగ్గరగా చేరుతుంది. దీంతో ఎయిర్ కండిషనర్ ఆన్ చేసినప్పుడు పైనుంచి కింద వరకు చల్లని గాలి వస్తుంది. ఎక్కువ సాంద్రత కలిగిన చల్లని గాలి వెంటనే కిందికి చేరుతుంది. దీంతో పైన ఉన్న వేడి గాలి అవుట్డోర్ యూనిట్ ద్వారా డిశ్చార్జ్ అవుతుంది. దీంతో గది వెంటనే చల్లగా మారిన అనుభూతి కలుగుతుంది. అదేవిధంగా చలికాలంలో హీటర్లను తక్కువ ఎత్తులో ఉంచుతారు. ఎందుకంటే అధిక సాంద్రత కలిగిన చల్లని గాలి నేలకు కొద్దిగా ఎత్తులో ఉంటుంది. దీనివల్ల కింది నుంచి గాలి వెచ్చగా ఉంచేందుకు హీటర్లను తక్కువ ఎత్తులో ఉంచుతారు. సో ఇది ఫ్రెండ్స్, మన ఇంట్లో ఏసీని అంత పైకి ఎందుకు అమరుస్తారు అనే విషయం వెనుక దాగి ఉన్న కథ. ఇది మీకు నచ్చినట్లయితే లైక్ చేయండి, ఎవరికైనా ఉపయోగపడుతుంది అనుకుంటే షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ హిట్ చేసి ఆల్ అనే ఆప్షన్ని సెలెక్ట్ చేసుకోండి. అప్పుడైతే నోటిఫికేషన్ ముందుగానే వచ్చేస్తుంది. ఇలాంటి ఆసక్తికర విషయాలను తెలుసుకోవచ్చు. స్టే ట్యూన్ టు మై ఛానల్.